listening to Radio Free Asia. The following program is in Khmer. นี่คือการวิถีสายวิทยุอาซีเซรัยนี่คือการวิถีสายระบบวิทยุอาซีเซรัยเทียบภาษาขมายวิทยุอาซีเซรัยส่งสภาคุมลูกนันยังแตงอ๊อฟปีรัฐเทนีวอชิงตันในสหรัฐอเมริกาชาแนลขยมเตปสราวีส่งจมรีสู่อ๋อลูกนันยังเนสนับจิติมิตรัยขยมบาดเลงมาลีก็ส่งจมรีสู่ลูกนันยังเนสตับวิทยุอาซีเซรัยจิติกรุปรอบอ่านยังขยมส่งจูนการวิถีสายสำหรับยุบทนายอัตตดปีการขายโบชนามาสั่งปัญญาสะปุษะกรายปีป้อนปรามรอยหาสับปรำปีได้เตือนหนึ่งทั้งไงติดดับปีไข่แม่กระกรือสะกรายปีป้อนดับบุญจิตตบงนี้สมมติจึงลูกในเนียงสดับปอดมีนประจำทั้งไงกำลังอนุญาโทนแคทบัตตบงเรียงโพรอดมันเอาโจรมสดับสิกได้ทรายการในโยบายระบบเมปะประชันโพลรัฐหมายในประเทศเกาหลีทางตะบงเพื่อปาตกรรมกำเละในยุรัฐมนตรีฮอนไซบรรดาสหกรมจำนวนได้ทีจำนวน34ในขนมปิ้งเตรียมเตี๋ยดอกเลยมนุษย์มาภัยใบเนี้ยได้จับล้วนนกปีเตรียมเตี๋ยดำลางประคายประเทศสหจิตมวยกรุงเตยบุญพลือตลากาตามในกาเกาะหาวรวมหนึ่งปอดเมียนสำคัญสำคัญมวยจำนวนเตี๋ยជាបន្តទៅទៀតនេះខ្ញុំបាទលេងម៉ាលីសូមជូនព័ត៌មានពិសដាកងកម្លាំងអាជ្ញាធរប៉ូលីសនិងទាហានជាច្រើនអ្នកត្រូវបានគេដាក់ពង្រាយនៅតាមចំណុចគោលដៅក្នុងទីរួមខេត្តនិងនៅតាមដងផ្លូវជាច្រើនកន្លែងនៅស្រុកមួយចំនួនផ្សេងទៀតក្នុងខេត្តបាត់ដំបងកងកម្លាំងអាជ្ញាធរនៅតាមស្រុកគោលដៅទាំងនោះបានស្ទាក់បញ្ឈប់រថយន្តម៉ាស៊ីនគោយន្តនិងម៉ូតូជាច្រើនគ្រឿងមិនឲ្យប្រជាពលរដ្ឋទាំងនោះទៅចូលរួមស្ដាប់សេចក្តីថ្លែងការណ៍នយោបាយរបស់មេបកប្រឆាំងមន្ត្រីគណៈបកសង្គ្រោះជាតិនិងមន្ត្រីអង្គការសង្គមស៊ីវិលបានចាត់ទុកថានេះជារូបភាពគំរាមកំហែងបិទសិទ្ធិសេរីភាពបញ្ចេញមតិរបស់ប្រជាពលរដ្ឋលោកស៊ុនសុផលមនីរាយការណ៍មនុស្សជិត 1,000 នាក់បានចូលរួមស្ដាប់ការថ្លែងសារនយោបាយរបស់មេដឹកនាំគណៈបកប្រឆាំងនៅទីរួមខេត្តបាត់ដំបងកាលពីថ្ងៃទី12ខែមករាឆ្នាំ2014ទោះយ៉ាងនេះក្តីគេសង្កេតឃើញថាជំនួបរបស់លោកសំរង្ស៊ីនិងលោកកឹមសុខាជាមួយសកម្មជននិងអ្នកគាំទ្ររបស់គណៈបកសង្គ្រោះជាតិនេះបានធ្វើឡើងថិតនៅក្រោមការហុំព័ទ្ធរបស់កម្លាំងអាជ្ញាធរដែលមានអាវុធនៅក្នុងដៃនៅចំណុចគោលដៅជាច្រើនក្នុងទីរួមខេត្តបាត់ដំបងគេសង្កេតឃើញអាជ្ញាធរខេត្តបានដាក់ពង្រាយកងកម្លាំងប៉ូលីសទាហានការពារជាច្រើនអ្នកកាលពីល្ងាចថ្ងៃទី11និងនៅព្រឹកថ្ងៃទី12ខែមករាឆ្នាំ2014ដោយឡែកនៅលើកំណត់ផ្លូវនៃស្រុកមួយចំនួនផ្សេងទៀតដូចជាស្រុកមូលសីស្រុកថ្មគោលនិងស្រុកឯកភ្នំកងកម្លាំងអាជ្ញាធរប៉ូលីសមូលដ្ឋានត្រូវបានគេដាក់ពង្រាយស្ទាក់បញ្ឈប់រថយន្តមិនឲ្យដឹកជញ្ជូនប្រជាពលរដ្ឋទៅកាន់ទីរួមខេត្តបាត់ដំបងនោះឡើយមន្ត្រីគណៈបកសង្គ្រោះជាតិប្រចាំស្រុកឯកភ្នំលោកលីសុខុនអះអាងថានៅស្រុកឯកភ្នំមានប្រជាពលរដ្ឋចំនួនជាង200នាក់បាននាំគ្នាធ្វើដំណើរតាមរថយន្តម៉ាស៊ីនគោយន្តនិងម៉ូតូដើម្បីទៅស្ដាប់សារនយោបាយរបស់លោកសំរង្ស៊ីនិងលោកកឹមសុខាប៉ុន្តែអ្នកភូមិទាំងនោះត្រូវបានសមត្ថកិច្ចហាមឃាត់ក្នុងមកស្រុកឯកភ្នំ200នាក់ជាងមានតាមមធ្យោបាយម៉ូតូឡានគោយន្តក៏ប៉ុន្តែម៉ូតូក៏មិនឲ្យមកគឺឆែករោពាកមីរោបានបើកបោមួកការពារគ្រប់បែបយ៉ាងទាំងអស់ទាំងអស់គ្នាមកចំនួនអត់បានមកមកចំនួនដោយសារយើងពុះពៀយើងរុញច្រានយើងសុំអង្វរកផងនិងយើងពុះពៀឲ្យបានឡានមួយ50នាក់បានមកចូលរួមឥឡូវនេះចាប់គោយន្តយើងមួយយកទៅដាក់សាលាស្រុកបាត់ហើយរួមបានបើកបោរួមផ្លាក់លេខគោយន្តវាថាគោយន្តអត់គ្រប់លក្ខខណ្ឌយានយន្តមន្ត្រីគណៈបកសង្គ្រោះជាតិចាត់ទុកថាការហាមឃាត់នោះគឺជារឿងអយុត្តិធម៌និងជាការបំបិទសិទ្ធិសេរីភាពក្នុងការជួបជុំបញ្ចេញមតិតែទិនបញ្ហានេះអនុប្រធានគណៈបកសង្គ្រោះជាតិលោកកឹមសុខាបានទម្លាក់កំហុសនេះទៅលើរដ្ឋាភិបាលនិងគណៈបកប្រជាជនកម្ពុជាដែលគ្រប់គ្រងដោយលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនលោកបន្តថាកងកម្លាំងប្រដាប់អាវុធបានត្រៀមកម្លាំងប្រដាប់ដោយអាវុធហួសហេតុលោកថាទង្វើនេះបានបង្ហាញឲ្យប្រជាពលរដ្ឋឃើញកាន់តែច្បាស់ពីរូបភាពកាចសាហាវរបស់គណៈបកកាន់អំណាច
หาไปเชียบรอดขมายตัวใบดักอาวุธปนังกระดอยเกี่ยวคลายเต้ก้มแต่เตอร์เรียงเก๋จะหาชมทาขณะปัจจุบันได้เพื่อเอาไปเชียบรอดกันแต่สอบเตอร์สอบเตอร์คือท่าโดยสารยกกำลังปราบไปหู้ประมาณนึงกำลังไปเชียบรอดเกี่ยวดักกำลังสั้นแต่สอบได้ปนกินใบเผาอากับเลื่องไอ้จังไปหู้ประมาณนี่นังหายมีในท่าขณะปัจจุบันนั่นคือเพย์ครูนไปหู้หายเพย์หู้หายบ่าในขนมกาจูบจมระบกคณะปะสังครัวเจียนุเกสังเกตเคยกรมมนตรีองการสหประชาชาติตัวบรรทุกสถิมนุษย์ในกัมพูชีนั่งมนตรีองการสถิมนุษย์ขนมสกจิจารันเตียดบานตามคลอมเมอร์สถานการณุอย่างยกจัดตกละเนี่ยสำหรับสำรวจสมาคมอาจฮกประจำขายบัตรบองลูกยันเมลีก็สมกอลทากองกำลังสมัติเกตได้เกดปงเรียนตามโกดาวเตียงนุประดับตัวดอยอาวุธในขนมในปนตายปมเมียนข่ายกาเปี้ยนหลอยในตามสกมือจำนวนสมัติกับลิบานรูดปินรถจนหมดโตรบบประชีพประวัติกล่าวไฮพอลทากาอนุวัตฉบับจราจรยังคือทหารนี่มันจะการอนุวัตฉบับจราจรนี่คือจะการเรืออ่างจะการเก็บสังกัดมองปีโปรยังปินเคยไงตั้งปีกล่าวกาบอชนาวน์เราหดเราไปนี่ยังเคยทำเหมือนนายเคยมีสมัติกันมาหนึ่งเดียวไปเรื่องจับมือมันนายไปเรื่องเราการตีแต่งมีได้เติบแต่เคยไงให้ได้เลยยนยนหรือก็ตัวใจยนยนได้เราร่วมจับเรามีการยังยนเคยทหารนี่จะการกำเรียนกับมันให้คือจะการเรืออ่างมองเหมือนจะการอนุวัตฉบับจราจรผมกันนะยังอันยึดติการอนุวัตฉบับคือยังควรจะประจำฉบับหนึ่งนั่นเหมือนมันนักเคยเป็นแต่ไงยังมันอนุวัตเลยตัวอย่างในกระไดกาจูบจุ่มขณีระบบถนัดดังน้อมคณะปะสังครัวเจียดเนื้อตีรวมขาดบัตรบ้องเกสังเกตเคืองทาปุ่มเมียนปาตะเพียบพังซาการเมนลางเต๋โลกซ้อมดังซีหนึ่งโลกกำสุขาเจียประเทศหนึ่งเจียอนุประเทศคณะปะสังครัวเจียดบานเลือกล้างเนื้อปัญหาจิจราดการเมียนเนื้อกรอยกาบอชนาวดโดยจิกการในอัญญาโทปรากำลังบองกราบเตลเลวงปาตะกอกาบังสำลับเตลเลกามกอรงจะนังบานริกุนเตลอรัฐาภิบาลกัมพูชีได้ดักน้อมได้โลกคนสายคณะพิศานโยบายเกียงโกอ้อยประชีพประวัติความตรคลุ่นประชังตนังหลัตพอลบอชนาทเมื่อดักน้อมคณะปะสังครูจีดอางทาคณะปะสังครูจีดเนาตายและสาจมโฮดักน้อมทเวปาตกรรมดอดได้นำไปเตรียมตีอ้อยเมียนกาบอชนาทลางวิ่งส่วนสุพรรณมณีวัชุอาศิสไรปิคายบัตรบองลูนินิงจิติเมตรัยปาตกอขมายประมาณปีปอนเนี่ยในประเทศกุเรคังตบงบานน้อมขณีทเวปาตกรรมในติกรงเซอุลในทั้งไงติดับปีไข่แมกระทกาวตุจุมปูรัฐาปิบาลกัมพูชีได้บ้านบังบังกราบกรรมกอตอวาติมเตียดำลังประคายมวยรอยหกสิบดอลลาร์ในเพลวิงสริงบรรดาประเทศในทวีปอาซีหนึ่งทวีปเอรอบคละได้เมียนปูรัฐขมายรูหนึ่งก็บ้านน้อมคณีประชังจมพูตรงเวอร์บอรถทับิบาลหนึ่งเตรียมเตี้ยเอารถทับิบาลดอเลยมนุษย์มาไปใบเนี้ยได้คุ้มคลุ้นเอาเมียนสไลเทียบวิ่งเนี่ยเนียงติดสราวีเมียนสกเรริกาปลกอขมายได้กำปองเถื่อการในประเทศกุเรคังสบงกรมนิสันนังสตรีขมายได้รีบการตรวจในตีนูประมาณปีปอนเนี่ยบานไฮกระบุนปาตกรรมในกราวมสิตันอภิบดอตรเจาะกราวมดอกประปีองซาในตามเพลคลักนงกรงเซอูดำใบประช่างชมพูตังเวอร์ไดรถทับิบาลบานบัญชีเอากำลังสมัติเกตบานสำลับบังกราบกรรมกรรงจะกัดได้ในเพลเวนสริงดำนางปลกอขมายได้ดักนอมทเวปาตกรรมในประเทศกุเรคังสบงลุยมสินอนปราบิชุอสีสไรตามตุรุซับเปิลกำปงไฮกระบุนปาตกรรมในทั้งไงตีดับปีคายแมกราทาปาตกอตังอ้อบานจูบชุมขณีในตีเลียนประเทศสัปไตกันดาตีกรงเซอูลได้เลือกปัดดาเตรียมเตี้ยมีนรูปทอดลูกหุ่นไส้หนึ่งแผ่นเยื่อรูปทอดลูกบานกินมูลอักเกลิกาติกาองกาสะพจิจิหนึ่งรูปเพียบนิกาใบสำรับกรรมกรสลับหนึ่งรูปบัวในเพลเวนเซงกาปิดง่ายติดใบแมกราหนึ่งดาไฮชปูเตอร์สลากรงเซอูลได้มีนจุ่มง่ายประมาณมือกิโลไม้ดำใบบังฮันแต่อันตรายชิดหนึ่งมันเตยตุ้นเนียเนียแต่เพียบหรือก็อารมณ์แต่ก็จูรุ่มตุ้งไปเฉยอย่างนั้นก็มันได้กำได้ขนมเชียร์บ้าก็คือบ้านกระดาผู้คนโจ้จะเลยการดังงอมหรือว่าหลับแบบมีเงินกำเชียร์ได้บ้านของกราบเลยการมาเกาะเราคงเขาหรือเปล่าดำนางโปรกรุปนู่บัญชีทาโกลบ่มนองสำคัญในการเตรียมเตียนู่คือตีมวยสนาส้มเงินการเสือบังเกตจมพัวกาบังบังกราบการมาเกาะสลับหนึ่งรูปบุญในเพลเวนเซิงตีปีเตรียมเตียรัฐาปิบาลดาวเล่มนุ่มมาเผยใบเนี่ยแต่บ้านจับนังคมขลุ่นตีใบเตรียมเตี้ยรัฐาปิบาลดาวประคายซ้ำร่มเอาเมนตรีริชกาหนึ่งกรรมกรกรรมการนี้หนึ่งตีบุญเตรียมเตี้ยมีนกาบอชนาทลังวิงลุยยมสีนอนบรรทอทาตามกลุ่มรุ้งปาตะก้อหนึ่งโยกยัดเตรียมเตี้ยนู่ตึกดะจูนการยาไลองกาสะพฤกษ์จีจิต
ประจำประเทศเกาหลีทางตะบงกราวซาโปรโมสนามเมได้ความตรรุ่นเราแต่รวมกำลังเรียกการทีมพีเอาระบาดแล้วแต่ความต้องการฟังก็จะการจงเจนในปีนี้คนละก้อนผมก็อ่านไตรคือรวมเพื่อไปเนี่ยเอาระบบการจงเจนเดียวนั่นแหละลูกประมีนทาประเสริฐบารอดทาปิบากัมพูชีมันพลักประตูเอริยาบัตเตนุกรมปาตะก้อนอันเถื่อปาตะกำทีมตีรอสัปดาห์ในประเทศเกาหลีทางตะบงปลกอขมายมันเนี่ยได้โจรุ่มเถื่อปาตะกำในประเทศเกาหลีทางตะบงลูเชิญดีไอ้ดังทาคางสะชีพกรรมก็ประจำประเทศเกาหลีทางตะบงบานความตรอกาเถื่อปาตะกำระบบปลกอในปรอดขมายนางบานเกาโต้จุ่มปูกรมหุ่นเกาหลีคละได้คบคัดจมุ่ยมันเตรรัฐาภิบาลโหดมีนกาบังบงโฮชิมกรรมก็นักเปย์เด็กปุ๊กเกย์เทอร์ปาตกรรมเตรียมเตี้ยดำลาประคายจุดเนี้ยเอาอย่างตั้งแต่ตอนเล่นกูคุณก็ได้ผู้การตัวว่านำไปตายรถเพื่อไทยเตยรถไทยบาลจนบทกันอย่างเงื่อนยศตักตุกในตามบรรดาสังคมเฟซบุ๊กฟอร์มินได้เตยที่จับอารมณ์ในจงสัปดาห์หายแต่ติงคลังนุ่งคือการเทอร์ปาตกรรมเข้าโต้จมพัวประมุกรัฐาปิบาปีบรรดาประเทศมูจิมนวลแตงในทวีปอาซีหนึ่งทวีปอารมณ์ในประเทศบารังจงสัปดาห์นี้สมาคมสามัคคีกองขมายดำเนียนนิชรานรอยเนี่ยบ้านเพื่อมหาปาตกรรมในตีเลียนปิจิตรทับไตในตีกรงปารีสเตรียมเตี้ยกัมพูชีบอชนาลังวิงเตรียมเตี้ยลูฮุนแซนโจเซนปีดำไนเตรียมเตี้ยดอเล่มนุ่มมาเผยใบเนี่ยได้ปุ่เกยุลเคิร์นทาขมิ้นกับฮออเมียนสไลเพียวิงในไอประเทศโอตรีวิงปูรอดขมายในตีนู้บ้านเจ้งมกเพื่อปาตกรรมเตรียมเตี้ยโรคยุติทอดดอกกรรมกอขมายปีเซสนามีนการดำล้างประค่ายกรรมกอดดอนมร้อยหกสิบดอลลาร์จุนจินอังเล่กับบานชื่อชาจุนพวกกาบังสำหรับกรรมกอขมายได้โดยบ้านทัวปาตกรรมในมุกสถานตูกัมพูชีประจำจักรภพอังเล่โดยเลิกปดาตีมเตี่ยมีนการดอนไล่มนุษย์มาเผยใบเนี่ยเจงเด็กมีนแหละขั้นบัญชบกาปราบเปอร์ฮังซาตะเลือกรรมกอดนั่งดำล้างประชโนลกรรมกอดรู้เนื้อสำรมตีฟซาสำเร็จบังเปียดในกัมพูชีผลัดบ้านมวยพนายท่มยกตะลุในประเทศอังเล่หาไอตามวิดีโอคลิปได้ไซต์ตามบันไดสังคมเฟซบุ๊กจนจีดอังเล่ตั้งลูกบ้านสายตีมเตี้ยทายยืงสระไลสำเร็จบังเปียดระบายยืงในไอประเทศจันจนจีดจันคลาก็บ้านต่อว่าในมุกสถานสุดขมายในตีนู่นหนึ่งบ้านเก้าโต้รัฐบาลกัมพูชีจมพัวกาบังกราบตะเลกามะโก้ดาวยาวดวิจุอาศัยสไลมันอายแต่ต้องหลุดติดสถียรแนนอมปีอังกับเพียบปอร์มีนในปฏิกรรมเราฮะหนึ่งโลกภัยสิบห้าแนนอมปีตีสไลกาขณะรอดมันไตรจมวิ่งปฏิกรรมแต่โปรดในโปลกอขมายในกลายสโลกเฟอร์ปฏิกรรมประช่างตรงเวอร์บารวัตทาปิบาบานเตในทั้งไงตีดับปีแมกราการปิดทั้งไงตีปีตีใบแมกราแต่เฮียนชัดยงเลยผ่ำบุญรอยดับมุ้ยหนึ่งกำลังสมัติกายชมรอบบานวีหนึ่งบังบังคราบกรรมกอต่อว่าทีมเตี้ยดำลังประชนุลได้บรรดาและกรรมกอบูนเนี่ยสลับจิตสายสับเนี่ยรองรบูนหนึ่งจับคลุ้นมนุษย์มาเผยใบเนี่ยเพลียมองการสังกุมสิเวอร์เจียดหนึ่งอันตรายเจียดหนึ่งบรรดาโปรเตจิมันมวยจำนวนบานเช่นสกเรย์ทลายกาดาวสัมไดกาปรุยบารมหนึ่งคลาสเตียตเกาโต้ชมพูไฮกาดโยเทียบังกราบเตลปาตะกอนูเนียงขยมเตปสราวีปิจูอสีสไรพนุ่มปิงเนื้อทั้งไงกี่ดับปีใครแม่กระบันไดสหกุมดาลเมียนจุ่มลวดได้ทรีสามสบุญในริจธนีพนมปิ้งหนึ่งสหชิพในเวียนนาพรกัดเดสำเร็จบำเพ็ญหนึ่งสบายจึงยังไต่ตรมใบบานชุบจุ่มได้ได้ไล่ปีขณีการชุบจุ่มขณีนี้บ่มน้องดำใบเตรียมเตี้ยเอารัฐาภิบาลรกดำนอสายประคายกุลดอกกรรมก่อเอาบ้านสำรมโดยการเตรียมเตี้ยหนึ่งดอกเลยมนุษย์มาภัยใบเนี่ยดาลบ้านจับขลุ่นได้กรมเนี่ยเตรียมเตี้ยสุดใจเพียบอย่างนี้ก็ประเมินเตรรัฐพิบาลได้ถ่าประสันบาลกาสนาสมมันตรบาลรัฐพิบาลชลายตอบตีนุกาตวาประชังรัฐพอลนี้หนึ่งรัตไตริทมลางทมลางแถมจิตลูกมอมนีรัฐเมียนสกเรกานี้โดยต่อตึงปาตาลุนนีสดาบกิติมิตรัยเนาทั้งไงนี่คือเมียนปฏิกาปีได้ยังไรปีขณีปฏิกาทีมวยคือไปเชียร์ปรับเนาสหกรมบังเกาะบาลเพื่อสนับสนุนกษัตริย์เนาไอภูมวยขนองสังกัดตรายจอรีทีมปิ้งอาไว้ได้ปิจิปรอดสหกรมบังเกาะเทอร์ซอนในสัตว์กระแสนาวดับบอลตีจังบังเกาะนั้นคือโดยมูลไฮทาตีนุคือจีเสียหรือบอลลูกจันพุทธิสัตว์มาดองลูกจันพุทธิสัตว์นั้นคือจีมนุษย์มเนะขนงจำนาวมนุษย์มาภัยปีเนะเซนเตียได้เทอร์สมัติเกจบอลรัฐบาลจับครวนกาตีไงตีปีแคมกระดากรองตอนนั้น
ให้มันแม่นเตรมแต่ไปเชื่อประวัติในขนมตาหกมบังเกาะที่บ้านในท่าเมียนมาปิตามบรรดาตาหกมใส่ใส่เทียดโยรวมเมียนบรรดาจะซองไอกรีดเมียนประเดจกุลบทบันเต็งพ้องให้ขนมนึงเมียนประมาณจีสามสบูนสหกมบรรดาองกาสมาคมแต่โยรวมเตรียมเตียงไอ้จันทานได้ไปเชื่อประวัติแปะเนื้อปรึกมิ่งขนมกาต่อว่าในการทุสันสัตกสายหนึ่งคือหรือเบียไปเอาเธอปีกันนับกันดาให้เนาขมกนึงดักรูปลูกวันเปาพ้องลูกเทงเวือนพ้องหนึ่งลูกไอจันปุติสะพ้องจำนายเอ็นเลยกบาระบอกภูเก็ตมันเนี้ยมันเนี้ยนั่นคือเปะรูปถอดเปะกระดาครัวระบอกลูกจันปุติสะนึงแล้วดักท้าดอกเลงลูกจันปุติสะขนมคลำซาในกาเธอสันในสัตกสายตรึกมิ่งระบอกสหกรมบังเกาะหนึ่งบันไดสหกรมดัดใจเจียนคือปูกัดเตรียมเตี๋ยวรัฐบาลลูกนายกรัฐมนตรีฮุนเซนดอกเลงไปเจี๊ยบรัฐจำนวนมาภายใบเนี่ยได้ตรวจจับครูนหายบรรทออคมครูนเนื้อมันตีอับรุมกายแปรหมอกใบเนื้อขาดกับปงจามนึงไอ้มีสไลเทียบแรงวิ่งไอ้กรมไปเจี๊ยบรัฐตั้งนึงจับตุกทาการจับครูนไปเจี๊ยบรัฐจำนวนมาภายใบเนี่ยนี่คือจิการจับโดยปุ่มมีนแฮตพอลตรมเต้าที่หายจิการอนุวัตคอปีกูการฉบับเตี๋ยทองมันเติมแต่ไปเชียร์ปราเต้ไทม์ถึงเมียนองกาสังคมสุวรรณมวยจำนวนได้ความเบื่อสำนักการในการทัวร์ตอนเดซัตในประเทศมินงเมียนลูกไอจันสเวตหนึ่งลูกอมสำอาไทยจีบิเซนึงคือเมียนสหกรมอันตรายจีดความเบื่อสองได้ไปเชียร์ปราบานประเมียนโดยรัฐบาลท่าประสันบารัฐบาลนอกแต่ประเงยกันตายนอกแต่บันต่อทัวร์บาหรือก่อนนอกแต่มันจะตัวโยกัวกาในการเตรียมเตี๋ยระบอบปิจิปรัตอเมียนการหล่อเลยเนี่ยแตงแบบให้ใบอเมียนสไลเทียบลังวิธีผู้กวาดหนึ่งกิ้งโกมนุษย์ตรงตรีทมบรรดาเตี้ยให้มันคลายจากเยื่อจมพัวกากำเรียมจับจองนามุ้ยปิจิปรัตนูไลปีโปรผู้กวาดกระทำบัตสันเชียอำเภออายุติทอนเอาแต่บรรดาการเมียนนูบันในท่าเพียบซอกซานเอาขนมกรูซาเพียบซอกซานเอาขนมปฏิหนึ่งมันอายการเมียนบานตีจำนายในทางนี้ได้คือทางจีดับปีคายมักการนึงเนื้อไอสหพิบการยึดการบิชีระบอบลูกอัดทนเนื้อน้องสังกัดบังสมปนคันมีนเจริชนีพรมเป็นอย่างไรบ้างมีนกายเรียบจำปีทีตามแบบศาสนามุ้ยบานในทางกิจเฟอร์ปีทีบนอุตสกสารจูเนียได้ตระบานบังสำหรับกาลปีทางจีใบคายมักการกลองเต้าเนื้อพลอยเสร็งให้มีนกาตัวเนื้อมูลทีหนึ่งทางวิการมูลจำนวนพองดำใบยอดตัวตรงเนี่ยได้มีนปัญหาโรงครัวได้การบังประหารเนื้อเหมือนตีเป็ดได้กระโปรงสมณะนครเหมือนตีเป็ดรูซีหนึ่งให้มูลจำนายเทียดคือบรรจุนตลอดกรมกุศลสายเงียดในโรงครัวให้ลูกอัฐทนได้เชี่ยวเทียนสหเพียบการเงียการบัญชีดังกรอยปีปิธีศาสนาจบได้พระดอนบอดสัมเพียเอาเนี่ยกระแสมนหนึ่งแต่ตัวเตียนอาหารจิเลกันนะมติเพียบในขนมปิธีบอลหนึ่งลูกอัฐทนในเยธาเนี่ยบัญชีติงรูเมียนอาดิดาแกบลีวายโคลอมเบียสปอร์ตเวย์ไอเจดามหนึ่งบานเจงลิขัดจิตเล่ากาให้มันดอนรัฐบาลลูกในโยรัตมตรัยให้ลิขัดหนึ่งแต่ได้เรื่องบานเป็นจูนบรรทออมกันแต่ให้ชีพในขนมปฏิการบัญชีไอ้นกน้องคลำซาในลิขิตระบบเนี่ยบัญชีติงแต่ชีเนี่ยบัญชีติงซ้ำเพื่อดาวทมปีปฏิการบัญชีประมาณจีเจ็ดสัปต่อแปดสัปเพริโรแต่มีอันติปอลนกน้องกาติงซ้ำเพื่อโดยจีภายในเดือนยีเนี่ยพรานสำลีบังแปะกัดเดสใบจืดหนึ่งปีการบัญชีนั้นคือเก็บบ้านบางแห่งปีการปลุยปลอมคลังนะได้รถทับปีบาลประคังซาบังกราบต่อเรือกรรมกรได้จีกำลังเนี่ยผลลึกสัมผัสต่างหนึ่งโลกต่อไปติดมือจำนวนได้ไม่จ้าบิชเชตินแต่หนึ่งจับตุกทาวีกู้ชีอำเภอมนุษย์สุดฟ้าทุนทงได้เหมือนอายเรื่องไรบานตีให้ดิคัดหนึ่งจับได้บานแต่ตู้อรัฐปิบาลเรื่องเต้าแต่เมียนกาจอจ่าชีบันต้วนโดยปิ่นนึกแต่เลือกและคานิกาเตรียมเตียระบอกกรรมกอไอจับตุกทาประคายได้เตรียมเตียนั่งกู้ชีภายในมวยสัมละมอมนะแต่ให้ปิดรู้ท้าสถานที่สถิติในขนมปิดพบลูกก็โดยเฉพาะการมาเชียร์ในปีปัจจุบันนั่นคือเหมือนไอ้ทัดเนื้อจำนวนในการประดอจูนในรัฐบาลปีบาลกับปงแต่สำลังเบอร์ขนมปีปัจจุบันดีเชียร์ในเตี้ยลูกอัฐทนบ้านไหนดังท้าเมียนสหจีอันตรายจีทมจำนวนปีบ้านจอมดอนปฏิการมาเชียร์หายคือเมียนสหจีอันตรายจีชโมทายอินดัสทรีออลหนึ่ง ITUC แต่สหจีถึงปีนี้คือบ้านจอมดอนการมาเชียร์ให้กับบ้านประจุมให้ขนมระยะไปใบไงกับเราตอนนี้
ให้บรรทอประชุมบรรทอเทียนปิดนัดเมื่อปีการลงลบสถิติมนุษย์ขนมปฏิกรรมเจียให้สหจิบนั้นคือทำเบียดอติปอลนะบัดตามเอาไว้เดี๋ยวลูกอาทนเลิกคือทาเจียภายในมวยเด็กกรอบดับดับใบเอาสหจิบต้องอ่านนั้นคือทาเต้าแต่อันวัดแต่เลือกกูการรวมที่อันตรายเจียให้กิบังหางการผู้ดูประรำนะได้รับทันติบาลเมียนเจตนาประประกำลังบังกราบแต่เลือกกรรมกรแต่มันเมียนเอาไว้เด็กน้องไตเมียนแต่กำลังสำหรับตอบปนนุขยมมอมันนีรัตวัชุอาจีไรพนมเปิงลุนนิจิติมิตรัยในขณะดาวสกรรมเพียบตวาระบอกกรรมกรในขนมปฏิบานสงบสงัดมวยระยะปนใต้ประเทศสหเพียบสหจิบกัมพูชีกำปองทัดในกรามกาก็หาระบอกสลาตบงริจตินีพนมเปิงเอาโจบมพลือปีเรื่องตวาระบอกกรรมกรในสัปดาห์กลางนี้ประธานสหเพียบสหจิบกัมพูชีอาอังทาหนึ่งเติร์ตุลากาตามกาก่อหาวนุในคณะดาสกรรมเพียบต่อว่าระบบกรรมกรในขนมปฏิบันสงบสงัดมือระยะปนใต้ประธานสหเพียบสหจิบกัมพูชีกำปองทัดในกรามกาก่อหาวระบบสลาตบงริจตินีพนมปิงเอาโจทย์บุญพลือปีเรื่องกาต่อว่าระบบกรรมกรในสัปดาห์กลางนี้ประเทศสหเพียบสหจิบกัมพูชีคือลูกรองชนงอมเปียวเนียวดอลองกาจิตอันตรจิตเอาโจรวมคลอมมือหนึ่งองเกตกาเนื้อเปี๊ยดได้ลูกโจเตอร์บมพลื้อในสลาตมบงริจิตรีพนมปิ้งในทั้งไอติดับบุญแมกราชนำปีปอนดับบุญเวลีมังประใบปรักนงเนียนขยมตัวโดยจิตนงเนียนสหเพียบสหจิบกัมพูชีสมจุบเรียบติดดอลเนียงีสถานสูตรองกาสิทธิมนุษย์ก็โดยชินสาปรมินเชียร์ฟังประเชียร์บองโอนกรรมกรกรรมการนี้มนตรีริชการครูบังเรียนสัตว์นิสัตว์รวมแต่งบองโอนประชิดรอดแต่ออกโจรวมคลอมเมืองดังองเกตการจุมบัญญาปัญหาเอาไว้แต่ยอมเวลาเติมบกพลื้นในแต่ทั้งไงปีตะบูนเนี่ยบ้างลูกรองชนอาอังกิตาเด็กกาก็หาระบบสลาตมบงริจิตนีพนมปิ้งในท้ายติใบเมกราได้เอาลูกโจเตอร์บมพลื้อปีบอดยุ่งยุ่งเอาประพฤติบอดออกกระหรือประพฤติอำเภอบังกอเอาเมียนเพียบบึกโวทุนทงโง่ดาวสันติศักดิ์สังคมนุเหมือนฉลองบัญชังกาเปิดเตะคือลูกกรันแต่ปราประตูนตีสหเพียบสหจิบกาเปียกรรมกอเตรียมเตี้ยประชนูลมวยรอยหกสับดลาขนมือคายปนอเมียนเอาไว้ได้ละข้อฉบับโดยตามการเจ้าตะการอายืนบางตึงยุ่งยงบังกออเลียนอำเภอหังตาหรือบัดตกกระดับเทือกเอาอัตเทพีสสังคมไอเทปโรยืนกันตัวนตีสัจจยืนประจักษ์กาพีเราละสมาชิกาให้เธอได้โจรวมกับขนมกาเตียนเดียในปรัชนวลมวยสอมรมโดยได้เมียนใจในขนมรถทองน้อยก็โดยเจ็ดฉบับการเมียบ้างลูกรองชนทลายมันต่อถ่าลูกมันปลุยบารอมเต้ปีปลัวไว้ได้ลูกบานฟื้นมันเข้าฉบับเต้หายเมียนมนุษย์จิตรานในบรรดาประเทศมวยจำนวนโดยจีนในคางเอรบนังอาซีบานความโตรดอลกาเตรียมเตี้ยดำลังประหารกูลมือรอยหกสับดอลลาร์ระบบกรรมกอหายบานเก้าตุอัญญาโทสันติสกุลทัพิบาลแต่บานปรากำลังหัวเฮ็ดบังกราบกรรมกอครองเปรตต่อว่ากาปิดง่ายติใบมกระบรรดาเอาเนี่ยต่อว่าแตงนุสลับบุญเนี่ยประมาณสายสับเนี่ยตรายจับคลุ้นนึงเนี่ยต่อว่านังกองกำลังอัญญาโทมวยจำนวนติดรองระบุจะลงในเนียงของพงศ์สับกาซ้ายรับบ้าวิจุอสีสไรบตามเพลย์ฉบับตาตลากาไอคอดหรือคุ้มครูหลุดกำสขาบานได้หรือเต้ประสันบ่าวลูกโจเตอร์บมพลืนในตลากาในทั้งไงตีดับบุญแมกราขังหมกจะลงในเนียงหนึ่งบานสับบัดปิดเพี้ยสได้ยมปีเรื่องนี้ในเป็ดบันไตติดนี้กรมแม่กติสติสจอมวยจำนวนขนมไข่เสียมเรียบบานสำได้การกระดกดูลเนื้อเปลือยถ่ากรรมกรรงจักกัดเดมวยจำนวนบานสลับหนึ่งระบุดอยซาอัญญาโทบังกราบขนมเปลือยปาตกรรมเนื้อตามบันดอยพลอยเวงเซิงกันลองหมอกปุกกีกับปุงปรังปลายยริโรคมัดชิวบายดำใบโจรุ่มรำเล็กมรณะตุกจมวยกรมครูซาเนสลับหนึ่งเนตดาลรองระบุแตงโนโลกฮังสาวยศมีนสิกไดริกากรมแม่กติสติสจอชนจิตขมายได้น้อมพิยุดาวกำซานตามลำบอนองโกพร้อมเตียงแนบบักบอตะสีหนึ่งโมโตดุบจิจันเนี่ยบานรวมคณีระยองเกียร์พระบานเชียงมวยเลียนรีลขนงบ่มน้องประมูลยกอมน้อยสอบรสทอเตียงโนตัวช่วยกรมครูซากรรมกรงจะกัดเดได้บานสลับหนึ่งระบูโดยซาฟื้นปาตกรรมเตรียมเตรียมกำลังประคายนาวติกรงพนมเป่งประเดบานพิการยังเกนุตระบานกิจจตุกธาคือเจียตึกจัดได้โจรวมรุมเลยตกจมวยกรมครูสากรรมกอดำใบบังหางปีชันเตะขมายสระลังขมาย
อนุประทินสมาคมตรตรงใดสังคมในแม่กเตสเตจคือโลกพร้มสวรรค์โลกบานเมียนประสาการปีละเงียดไงสายตีดับมวยใครแม่กราธาระยะเปลบุญไงหมกนี้โลกบานดารีองเกประปีกรมแม่กเตสเตจชนเชิดขมายนิยายเพศากุเรภาษาไทยภาษาอังกฤษนั่งภาษาจีนการตีดดำใบโปรโมลยกอำนาจสับรัสจนเจงโนตัวช่วยดอลครูซากรรมกรได้สลับหนึ่งระบุโดยสารยาทอบังกราบนกเปิดเฟอร์ปาตกรรมนกเพลวเวงสเริงลูกปรุมสวรรค์บานบัญเชียทารหุดมกดอลเป็นนี่ลูกเรียงเกียบานพระประมาณเชียงมวยเลียนปรามสันริลดำใบยกตัวจูนครูซากรรมกรได้สลับหนึ่งเนี่ยกำปองสำหรับเชียบาลนูมันตีแปดนี่คือขาวิกาติดตัวแต่ยังเพียสัจจบกตมยมจิมแบบเตเตชอก็โดยเชียไพรเวอร์บาทันใจนี่คอนาทายจับดาวอย่างที่นมโบและสุขยมเรียงเกียนี้ทันใจนึงคือต่อเสียให้เกียและคณะตรงตรีท่อมดำใบบานขาวิกาจะเอาจริงหรือไม่ยอไปโจรมสำเร็จตกจมูกหนึ่งเนี่ยได้บานพลัดหนึ่งมองโอนในกำปองในสมบัติบานมันตีแป้นละการปิดงานที่ใบใครแม่กระลาจึงลองตื้อกำลังสมัติกันชมรอบานบังกราบตัวเลือกรมกรรมกรงจะกัดดีดัดฟื้นปฏิกรรมเตรียมเตรียมกำลังประคายนำมาดมพลเวงเสรงเนื้อตีกรงพนมปิงบรรดาลอยกรรมกรจำนวนบุญเนี่ยสลับหนึ่งเชียงสามสับเนี่ยเซิงตีรองระบุเมื่อกติเตสจอจนเกียรติขมายนิยายพิศาอังเคลสมือรูปได้สักกรรมขนงการดารีอังเกียประบานเมียนประสาทานกเปดโลกบานตัวตัวฟอร์เมียนทาสมัติกายบังกราบตะลือกรรมกอกัดเดย์บรรดาลอยสลับหนึ่งระบุโนคือโลกเมียนกากระดกดูขนงชัดให้กิดทาลูกคือจีอำเภออายุติทัวอย่างคลังบรอดดายรับบันยลธาโลกุจิขมายมือรูปไฟบันไตมันบ้านจะโจรวมจมวยกรรมกอกระดอยก็โลกเนาตายเมียนจัดจุยกรรมกอตัวตามหลัดตะเพียบได้อายเฟอร์ตัวบ้านยำดังทันจิจุยแน่สำหรับจนโรงกรวดถึงหนึ่งปันไตนี่จีการรถจุยลมเล็กตะกี้ชั้นเกียร์บอกขมายยังลมใบถ่ายขมายจุยขมายบอกมีแต่มีแรงจีติมาปนังนึกว่าแน่ดาวประมูลดังบีมาโตลูกเนี่ยทอดรูปแคทซินเรียบอกบานอาปนังจุยตามไอ้ช่วยบานที่จมช่วยตามหนึ่งบอกนะกรมแม่กติติจอคลานแคทซินเรียบ้านน้ำเปียวเนียวสมอ้อยประเจียปรอดขมายตูเต๋อช่วยโจรวมรมเลยตกดอกครูซากรรมกอได้สลับหนึ่งระบุเตียงโนปุกี้ก็อ้อมเปียวเนียวดอกกำลังสมัติกัดอ้อยบรรชบกาบังสำลับหนึ่งบังคราบตัวเลือกาเตรียมตีระบอบประเจียปรอดขมายดอกเกลุ่มลึกถ้าเมียนตายประเจียปรอดขมายตีได้สลายหนึ่งดังปีศกตกระบอบกองกำลังสมัติกัดปีปรูโดยการปีกาประยุทธ์เขียนระเวียงตะเฮียนขมายไทยนงเรืองจำลูกปรุงได้นักจัดประสาทประวิเฮียกันลองเต๋อคือประเชียประรอดขมายจิจารบานสมัครจัดช่วยอปทอมเครื่องบริโภคจิจารพร้อมแต่งช่วยเลิกตักจัดดอลยุทธจนพองขยมหังสาวยุทธเวชูอาซีสิไรเรย์กาปีขายเสียมเรียบนายกรัฐมนตรีเวียดนามลูกเงียนตันยงบานมกดอลประเทศกัมพูชีหายในรัสเซียทั้งไอตีดับปีขายแมกราขนงดำนาตุสนักเกจเปลรอดโลกวันปิจ้าดับบานตามดานปอร์เมียนนี้มีสิกไดเรกาตอลปีดำนาคาตัวสนักเกตรบบลูกในยุโรปธรรมตรายเวียดนามโดยต่อเติมบ้านลูกในเรียนจะทีมใช้ในยุโรปธรรมตรายเวียดนามลงเงินตังยงบันหมดบอลกัมพูชีหายในรัสเซียในดีรักกีไฮมากรานีไอ้ที่ที่ดำนาตัวสนักเกตเรารอดรบบประมุขในนอร์เวียดนามและสำหรับเป็นสถานการณ์ในยุบายในกัมพูชีนั้นก็ต้องจะมีจิตจุดตรงจุดแรกหนึ่งมันต่อปีเจตนาเกตรบบลูกโอนแสนจากการเวียดนามการติดขายมุนเรียกทวีปบ้ามันดับบุรีกองกำลังสำเร็จสั่งอย่างตั้งรังไทยกับบ้านจัดรับมันใจกระซูบวอร์มีนบทคิวการยึดจึงเนี่ยจำสวากุ้งเมย์ดักนอร์เวียดนามในประเดี๋ยวเรียนข้ออันสามจิตลงไปนักน้องดำนาหมกนอในเมย์ดักนอร์เวียดนามนี่คือเรียนแต่เนี่ยกระแสเวียดนามหนึ่งเนี่ยกระแสกับบอสถาวรรอดในกัมพูชีคือสถาบันแกร์เต้หนึ่งตัวตัวเจ็บของนอกแต่ไปบ้านอันนี้เนี่ยเอาโจไปทอดรูปไปตัดรูปที่ในขนมฝาเวนประเดี๋ยวเรียนข้ออันตรายจิตนุ่มปิ่งให้เนี่ยกระจายบอลเตจิกรันที่ระบาดมันเป็นการเนี่ยเรียนจำการวิธีทางไกลตีเนี่ยกระจายเวียดนามเป็นเนี่ยกระจายอากาศเปย์ตรงถึงตัวกรนั่นคือมันอันนี้เนี่ยเอาเนี่ยกระจายหน้าบานในโจเกียในยุคแรกมันใจในประเทศเวียดนามที่นักลงโลกได้ก็มีการอ่อนสะพานจิตปีเนี่ยกระจายได้เป็นตายกรมเนี่ยกระจายนั่งกอดมันบานตลอดบาสุทีเอาไว้ใจก่อนแต่พอจะท่าในขนมประเทศกัมพูชีหาไว้ก็เนี่ยสาบานเรียนการปิจิมมันเติมการหันยัดเอาโจ้เด็กน้องฝ่าเวนไปเรียนค่ะจงเว้นหนุนาเจอสนาใกล้อยู่รึเปล่าสมมติเด็กน้องในประเทศเวียดนามนี่สมมติเด็กน้องประเทศเวียดนามโครงหนึ่งเติมสมโพธิมันตีแปดมุ้ยหนึ่งฉบับไปคือชั่วโมงมันตีแปดจ่าไรได้เกียรติสาขามันตีแปดรอดกระบอกเวียดนามอาจารย์สมโพธินั่นคือในยุโรปมาไทยเวียดนามนั่งโครงไฟนั่งจิ้มมวยนั่งในยุโรปมาไทยกัมพูชีคือลงยุโรปมาไทยบนแทนในวิลเลียไงที่แบบใบไทยมาแรงบ
ันทับมกในยุโรปมันไปเวียดนามตอนนั้นโจรวมจมวยนั่งในยุโรปมันไปกัมพูชีนั่งในขนมเวตากาในปีเอาการวินิจฉัยกัมพูชีเวียดนามดังใบยาจมรุ่งกำลังเศรษฐกิจหนึ่งจมรุ่งเป็นกิจกรรมระเบียงประเทศต่างปีได้มันทับมกที่ในยุโรปมันไปเวียดนามนั่งตอนนั้นกรงโจรวมประเทศประเทศที่ดุจจิ้มให้กับกรงโจรวมโลกเฮงจมรุ่งประเทศรัสเซียหนึ่งทุบสาวนาคาจมวยหนึ่งประกาศนาจะออกมาจากชีวิตของกอลด์มงเตรมแฮกซ์ในประเทศกัมพูชีได้กลายเป็นลูกของมินนำนาแต่สนับติดระเวียงโลกในยุโรปมันไปเวียดนามนั่นหนึ่งโลกอมแสนแต่การปรุงแต่งกัมพูชีเวียดนามในจีทุ่มภายในปีลูกหนึ่งมินกาสมโพธแต่บางคาทานซังซองสเปียนจีทุ่มเชียสเปียนแต่ตอบชอบปรุงแต่งปีกัมพูชีไปเวียดนามปัจจุบันวันวิจัยวัชวศิษย์ไรนุ่มเป็นลูนนิ้งเติบแต่บันสดาปอดมีนประจำทั้งไงระบบปฏิชุอาศิสไรได้จุ่มเรียบชุนได้ขยมบาดเลงมาลีสมโลกในเนียงรองจำสดาศิกรรกาปอดมีนเซ็งเซ็งระบบปฏิชุอาศิสไรเนเปิลมันไตเตียนีจะลงในเนียงกัญญาปริมันสดาศิติมิตรในโครงการซ้ายขีบันต่อตินี้ลงในเนียงหนึ่งบานสดาบอดวิเพียหนึ่งบอดสมเพียมวยจุ่มนุ้นสเตียมปีบอดวิพีในเยอมปีพาวิบะพลอยฉบับเตะเต้านังเด็กกาก็ห้าลูกกำศข้าโจตลากาสะสู้ปิดบอดสองไส้ถับบานยุยงกรรมก็ออยประพฤติหังสาบอดสัมเพียชิมวยลูกใส่มูสุหัวจุมเวงการีเรียงระบบสมัติเกิดในขัดบัดดับบ้องมันออยโปรดโจตือรวมดับกาทลายซานโยบายระบบถนัดดักนอมขณะปะสังกรูจิตปรวัติในคันโปสานเจยปฏิกรรมจมพูรงจะกัดได้มวยดับบานดอดกมติกรนัดยกจมหายเวียตืออบสมฤทธิ์วงเปะและถ้วยปะปอดดอดสกปรกนังปริทันบรรทมกติดคือปรมินบรรจบสมัญเชยอ้อลงในเนียงกัญญาตามดานสลับคำวิธีไซด์ดอกบอยยืนขย่มดำมินเชียบรรทบรรทบโดยต่อเติมลงในนิ้วเนี่ยสำหรับเจติมิตรีอายกาออมสลาดำบงริกนิพนุปิงบานก็ห้าลูกซำแรงซีหนึ่งลูกกำศข้าประเทศหนึ่งอนุประเทศขณะปะสังกรูชีดอายโจเตอร์บอมพลื้อจุงเวงปาตกรรมอหังซาดบอกกรรมก็ในทั้งไอตีดับบุญแมกราปีปอนดับบุญประสันบาตลากาขอดคลุนหรือคุ้มคลุนลูกกำศข้าตาตามพลื้อบับอายเตอร์รุดไดร์เต้จะลูกจีวิตามินบอบิพิมุ่ยอัมปีเรื่องนี้อปสะพลื้อจับมาประกอบจีการมีนประสันบาลกันเนี่ยประปรจีจนกัมพูชีปนปองขอดขลวนหรือจับขลวนลูกกำศขาเนื้อเปลูกมังหันขลวนเนื้อไอสลาดำบงริชนีพนมปิงตามเด็กกาก็ระบบปริญญาโรงลูกเฮียงสุเพะนุอปสะเพลจบับนุคือดาวซาดำนางเรียกขมายมีนอภัยไอกระเซ็ดหรือสัตว์ปีเซจใจขนงรัฐธรรมนุญได้มนุษย์ดอตเตียดมันมีนมีตราแปดซับในรัฐธรรมนุญกัมพูชีใจท่าดำนางเรียกมีนอภัยไอกระเซ็ดสัพเพียตำนางเรียรูปนากระดอยมันอาจจะบานเจ้าประกันจับคลุนขอดคลุนหรือคุมคลุนได้ให้ปีบานสำแดงหยบบอลหรือบัญชีมาเตะขนมก้าบมปิงมุกงีระบอกคลุนสลายกาเจ้าประกันกาจับคลุนกาขอดคลุนหรือกาคุมคลุนสมาชิกนามวยในรถสเพียอาจหนึ่งทุ่ยตะการลูตราเตมีนกาโยลพร้อมปีรถสเพียหรือปีกนักกรรมธิการอาจันไตรระบอกรถสเพียขนมจันลอสมัยประชุมในรถสเพียวีแรงแต่ขนงการในบอดละเมือโปรโมตอนเจ็ดสไนขนงการในนี้กระทรวงเมียนสมัติกิจเตรียมทั่วสิกรายการจูนรถสเพียหรือจูนคณะกรรมธิการจันไตรระบบรถสเพียจีบันต้อนดำใบสมรัยสิกรายสมรัยระบบคณะกรรมธิการจันไตรระบบรถสเพียเตรียมดักจูนสมัยประชุมรถสเพียขังมกดำใบอนุมัติตามมติพิจารณาปีเพื่อใบในสมาชิกรถสเพียต่างมูลขนงการในเจียงออกนี้การคุมคลุ้นการเจ้าประกันตำแหน่งเรียนนามวยเตรียมอาประสันบารอดสเพียบานบัญชิงมติอ่อยปะตามมติพิจารณาใบเพียบบุญในจำนวนสมาชิกรอดสเพียแต่งมูลบาดวิชบานาธาคลำซาขนงมิตราปัสสับในรัฐธรรมนูญกัมพูชีคือสำนักกาเปียดำนางเรียปีกาทวตุกบุกมันเองแต่งลายรบอัญญาโถนำใบตุกรัฐเพียบเอาดำนางเรียจวบชนาวแต่งนุบมเป็นตัวในตีระบอกลวนขนงบกหายกาเปียพอประยอยประจีเรียดอยขมิ้นกาภัยคลายประสันบาดำนางเรียรองการรมคานเยียยีประชีพประวัติประกอบเจียมเมียนการหลุมบ้าขนงการรกเนตีปังบาดอุชนาหายเติบเนื้อขนงประเทศประการหลักที่ประชีพธรรมไตดำนางเรียเต้าแต่บานตะตัวกาความเปียดอยฉบับ
ดับไม่บังใจมาเตะหนึ่งเถื่อใกล้กาโดยมีการภัยคลายสำหรับโลกกรรมสคาวิ้งปัญหาในตรองชาตาอนุประเทียนกันเนปะสังกรุจิตรูปนี้กงปงเมียนธนาจิตดำนางเรียหรือเตดับไม่จังเอาเมียนรสเพียสลบฉบับมวยจับปลาดำนางกาบานชัดกันเนปะประชาชนกัมพูชีบานประกาศรวยเตหอยทารสเพียกัมพูชีบานจับประเดสันทิเจงจุรูปเรียงเป็นเลงหอยมาตู้เจียกันเนปะสังกรุจิตมันบานโจรวมกับดาวจอเลือกปีนี้ตัวเตี้ยกาปิดไงตีมาภัยใบกัญญาชนามปีปอนดับใบรัสเพียกบาลประกาศสปุลเพียบตัวสกอร์ดำนางเรียจอบชนาวปีกันเนปะประชาชนกัมพูชีนั่งกันเนปะสังกรุจิตได้ขนมนุก็มีชมุลกรรมสถาพองได้จะสไลน์บาลกรรมสข้าตรายรัสเพียตัวสกอร์ได้ขนมเอากาตัวสกอร์นุเมียนแตงวัตเมียนแปรมหากษัตริย์กงเจียกันเนอัฐปไดพองรุ่ยจะหายนุเมตราภาษาในรัฐธรรมนูญกัมพูชีได้พัดดอลอภัยไอกระเซ็ดดอลดำนางเรียก็เติร์กบานเจียประยอยดอลลุกกัมสุขาผ่องแดนุกมีในถาตุลากามันอาจจอดประกันขอดขลุนหรือคุ้มขลุนลุกกัมสุขาสอหลอยลุตราแต่มีการฉลองกัดหนึ่งอนุมัติโยลพรอมปีมาเตะพิจารณ์ปีผีใบในสมาชิกรัฐสภาแต่งมูลหายสำหรับนิติกาตีปรามนี้การพ้นปองเจ้าประกันนามวยระบบตลาดกาเตลือดำนางเรียปีกันเนปะสังกูจิตประแห่เจียมันอายเตลุยเตะลอยซาตายกันเนปะประชาชนกัมพูชีมันเมียนสำเร็งดำนางเรียกรุบกร้อนคือปีเพียบใบในขนมรสเพียสำหรับอนุมัติเอาเมียนกาขอดล้วนหรือเจ้าประกันตัวจีอย่างน้ากันเนปะประชาชนกัมพูชีอายเลือกสกดายสำอางทาลูกกรรมสขามันต้อนคลายเจียดำนางเรียเตะโดยซาแต่ลูกเหมือนบ้านฉลองกัดปิธีสมบัติมาโชว์หรือหัดพรนี้ลูกกรรมสขาขมิ้นอภัยไอกระเซ็ดดำนางเรียลเลยหอยนับเป็นลูกขมิ้นอภัยไอกระเซ็ดนุปลากาไอก็หาวสะสัวขอดขลุนหรือจอดประการบ้านโดยเหมือนจำใบสนาสมสำเร็จความตรอปีเพียไว้ปีรอดสเพียเตหัดดูชนะปลากาไอจับขลุนลูกกรรมสขานับเป็นลูกเต้าบังหายครูนในทั้งไงองเตี้ยตีดับบูนคายแมกรานี้ตามกาก็หาระบบเปรย์อัญญานับใบสะสัวเตะจองปิดบอดสองไซยุ่งยงเอาประเพ็ดบอดอุกฤษหรือประเพ็ดอำเภอบังกออามินเพียบเวกโวทุนทงดอลสังกุมจิตบรรทออปีปัตตกรรมระบบกรรมกอปลายคลายเต้าจีอำเภอหังสาเนเปิลทำไมนี่ประชันบาตุลากาดัชทัดกรองกลุ่มนิบระบบกระเนปะประชาชนกัมพูชีโดยจ้องจอดประการหลุดกรรมสักขาหายเลือกให้พอลทาหลุดกรรมสักขามันแม่นเจียสมาชิกรัฐสภาหรือมันตัวเจียดำนางเรียเตนุมีในทาสมาชิกกเนปะสกุลเจียเตียงอ้อได้รัฐสภาบานประกาศตัวสกอร์สปุลเพียบกาปีขายกัญญาชนามปีปอนตะใบนุก็มันแม่นเจียดำนางเรียได้ประชันบาปดุชนะแมนที่อ้ายในเยบานทาประเทศกัมพูชีระหดหมกดอทไงนี้เนื้อมันตัวมีรัฐสภาในลอยเตปีพุทธรัตธรรมนุนกัมพูชีใจถ่าสถาบันรัฐสภาเตรียมสมาชิกมวยร้อยมาพยรูปอย่างติดได้ดำนางเอาประชาชาติกัมพูชีแต่งมูลพระสันบาลสมาชิกจวบชนาวปีกันเนี่ยปะสกุลชีตแต่งหาสปรามรูปมันเมืองเชียดดำนางเรียเตนุรัฐสภาปัจจุบันได้มีตายดำนางเรียหกสปรมใบรูปปีกันเนี่ยปะประชาชนกัมพูชีนุคือจีรัฐสภาเขาฉบับแต่งสรงโดยซาแต่รัฐธรรมนูญกัมพูชีตำราอาเมียนสมาชิกมวยร้อยมาพยรูปอย่างติดดูชนะสำหรับกันเนปะประชาชนกัมพูชีในปีนี้กำปองสัตว์ขนงสถานภิบทเวกรู้หรืออุปสรรคพลอยฉบับเงี้ยคลวนมันรวยมีในทาจองตัวสกอลลูกกรรมสขาเจียดำนาเรียกอปิบะมันตัวสกอลลูกกรรมสขาเจียดำนาเรียกอปิบะบาตุจีอย่างนั้นก็กันเนปะประชาชนกัมพูชีได้กระดับกระดับเตียงภายในเตะปัญญาในเตะปฏิบัติหนึ่งตุลาการขนงได้อย่างไหนนู้มันได้รวงเรียขนงกาพโดหรือบ่อสลายฉบับดับใบบ่มราพ่อประหยัดระบบกันเนปะคลวนหนุ่มลอยโดยนี้ประชันบากาขวดคลวนหรือคมคลวนลูกสำแรงสีหนึ่งลูกกำศขาประเทศหนึ่งอนุประเทศกันเนปะสังกูจิตกู้เจียเอาไว้ได้กันเนปะประชาชนกัมพูชีจองบานนู้กันเนปะประชาชนกัมพูชีอาจหนึ่งเหมือนคว้าวิธีดับใบสำรักบ่มนองระบบคลวนหนุ่มลอยพยมจีวิตาวิทยุอาซีเซรัยบอสซอมเพียร
ลกในเนียงเนี่ยสตาร์จิติเมตรัยเมดนอมขณะปะสังครุชิตบานโจจูบสการมาจนรบกคลุ้นจำนวนใบทั้งไงจวบคเนนตามบรรดาแคดจำนวนใบขนมลูกเมียนแคดซิมริบแคดบันตีเมนเจย์นังแคดบัดดำบองเนื้อแคดบัดดำบองเมียนปจิปุระเนตามสระมวยจำนวนบานนอมคเนทัวดำนาตะการตีรวมแคดดำใบโจรวมสตาร์กาทลายซานโยบายรบบอลลูกซามเรงซีนังลูกกำสักฮะจีประเทศนังอนุประเทศขณะปะสังครุชิตปันตายเนี่ยความเท่ากันอาปะสังครูจีตึงนู่เตลบานกองกำลังสมัติกิจห้ามโคตรนึกตามสระโกดาวจิตชราอันขนมขัดบันดับบองกาปีประทังไงติดดับปีแมกระเฮอิการีเรียงนิบานเอาเหมือนเตยกันอาปะประช่างปฏิกรรมทารูปิบนี้จะกล้าบังพัดบังภัยทำไมมวยเตี้ยบรรทออปีเมียนกาบังกราบตะเลกรมปาตะก้อเนื้อไอตีกรมพุ่งปิงจีบรรทออติลิโซมดับประสาทบอลลูกไซมูสหัวไปกิจวัตรดำนางรีมันโดนขัดบัดดับบ้องรบกันอาปะสังครูจีตตามกาเจ้าสู้รบบอลลูกซูนสุพรรณมณีจีเนียโยปอร์มินรบกิจวัตรสีใสด้วยต่อเติมพระมัยนี้ลูกเสียบานทวดดำนาตามตีชมชนมาจำนวนในกรงบัดดับบ้องบานตามมีการขับสปอร์ตไปด้วยเจ็ดการมวยจำไรออกไปทอมนะได้มีรอโฮดมันตรมแต่บริเปิมเตรอโฮดตลอดแต่เฮียนได้กันอาวุธอาเออาคาโฟดใส่อาคาโฟด47นี่จะมันจะสลับกันเนาะไอ้ลื้อปงเรียตั้งปีตามเพลย์เจ็ดเด็กปรามตั้งปีโมงรอโฮดมอดอไอหมกกลกักลานปวดยืงยนแหล่ทาปวดยืงอดเมียนปับอดเมียนสำรวจได้ไว้ได้กลัวออยยืงคอยออกชาติดคือในตีกรงปัตตบองจังมุลสัตแต่ฝนลิแต่เฮียนเหมาะดอชัดดอตีกันแล้วยืงเคยปิดทีนี้ยมโยเคยทานี่คือเจียกาบงฮันออยเคยทามันสนะปะปะเชียจนการปะเชียไทยคลายอติปุลระบบคณะปะสังโฆเชียในตีกันไล่หน้าแต่ยืงตื่นตัวใบนาทีชาก็ได้ก็ยืงเคยทาเมียนฝนลิแต่เปียเอาสิเบอร์เนื้อแต่ตามด้านยืนเฉยยมโยเคยทาเจียกาบงฮันทาคณะปะปะเชียจนอ่อนซอยเมนแตนหายหายอัดเมียนเอาไว้ตอกสลายคราวแต่ตีโยตัวโยมเอาบังกราบชีพประวัติคุณเองดีโลกจำเตียวอาจจะตกทารูปเพียบในเจียกากำเรียมกำไฮดอลสการมาจนหรือก่อนเนี่ยความโตขณะปะสังครูเจียเต็มบันปัตนาเจียกากำเรียมกำไฮเจียปัตนาที่ปลุกยังเคยหาจำนวนปัจเจียประวัติแต่เติร์ดแต่เมาแต่จ้องเมาอย่าไปแซงในกรงอัตบอลนะเป็นน่าได้โลกเคยเปลี่ยนแต่เฮียนตั้งแต่เฮียนมองตาปัจเจียประวัติโลกเกาะกระไรเต้แต่เนื้อเมียนจำนวนมวยจำนวนก่อนโลกเนื้อแต่เฮียนโจมาเตี้ยแต่ยังเคยหาปัจเจียประวัติโลกบอยืนโลกจังคนกาปดไอกาปดคือลูกจังตังคาโยติเฮียนโยมาถอยเองโยติเฮียนในด่านในตีกรงบัดบองโดยสายโดยสายคณะปะปิเชชนกัมพูชีจังคณะปะสังคุชีในตีกรงบัดบองจังเชียงมวยมวยเมินสลักชนาวแต่โซมอ้อยโยใจชมเนี่ยไอใบกระดอยตามหลักที่ปิเชตะปไตยตามทออัคหังสากาบังต่อห้าต่อโคกพื้นต่อประชีพประวัติได้เชียร์กัมโกลุกกรอนแต่โตว่าอ่อยบานบุรอยหกสับดลาขนมบุตรไข่นี่บังประชีพประวัติเราโฮตดอสลาบเราปวดทวนโคนี่คือทาอาไว้ได้เชียร์ตมนอสไรสำหรับคณะปะประชีชนคือเมียนแต่ปงโฮเชียมขมายเตใกล้คณะปะสังโฆจิตเมียนเอาไว้กราบปีตาต่อสู้ตามสิประชีดับไซตามทั่วอาหังสาตาการทั่วดำนาเตอร์ชิมวยถนัดดักนองขณะปะสังครูจิตนั่งตาลงจมเตียงเมียนกากอดสมกอดหรือก็เมียนจำนับอารมณ์ยังไม่ได้เตะตรงจนดังอัครมาชีพกอดอานุบัติอาชีพกอดคือหาก็จิ้งมอแต่ออกเคลียร์เตียงเนี่ยลวกปัญชัยตามเมียนกับชัยเหมือนติดเหมือนตัวเตียงเนี่ยลวกเนลเรียนเตียงเนี่ยมดตัวลุกคือถ้าควักแจ้งมกเมาตัวใบเชี่ยควักเคยปลิ้งแต่เปะสีเวิร์นฮอตควักยังไม่กระดอยก็ปนแต่ชันเตะรบหัวชีมก็ไปเชี่ยประหลาดเยินเชี่ยไปเชี่ยประหลาดท่อมันนะมอซาเยินโจซาบังชุเยินโจเติบสานักตรงฐานเนตี้กันเลยนะก็ไปเชี่ยประหลาดจวนเชิญขี้เละมอชุบลูกประเทียนมันตรมแต่จับได้ลูกประเทียนเตแต่สอดตะเนกอันนัดชีดมันแม่งก็อันนัดลูกประเทียนเตก็อันนัดชีดติดแต่อันนัดลูกประเทียนมีในฐานอันนัดชีดได้ติดตัวลูกประเทียนจังปีลูกประเทียนซ้ำดังสีนังลูกอนุประเทียนกำศขาเชี่ยนิมัตรูปในขมายสไนหาชีดเชี่ยนิมัตรูปในขมายกาปีโฟร์นักเพียรตะเบยลูกจุดเตียวจังปัจเจอันติขนมเลี้ยมลูกจุดเตียวเชียดดำนางเรียมันโดนขาดบัตรบองนี่เอาไว้ตั้งแต่เชียปัญหาจมพูหมกระบอลูกจุดเตียวก็โดนเชียกันหนักสังกุลเชียได้ตั้งเฟอร์นักเป็นนี่บัด
ยื่นเคยเงียบไปหาไปถมถมยื่นดังให้ปัดบองคือเชียร์ขาดมวยต่อทุ่มพอเชียร์ปูรวดยื่นเก้าสิบเพียรอยเชียร์พอเชียร์กสิโกโดยเชียร์กำน้ำสร้างโป๊ดสันไดแจ้งประมาณนั่งลูกออกเมติดสาเตให้ทุ่มคือเมียนเชียร์ไปแซ่เรื่องสร้างเนาะคือเมียนกาติงปัดหมกตำลงโอ้ยก็มีการตัดตัดหมดเลยแต่ขย่มจ่อจะจ่อตัวโหจะต่อสมรสกับเรียงนี้เอาจีบไปแซ่ตัดจำนวนหลอดกุ้นในปัตตบอลนี้ไปจีบประวัติลูกมันอายซ่องในพระผมนอลนบานเป็นเด็กส้มอ้อยองกาแต่ปัจเจกสิกรยิงใช้พระนะพระในกาโยกาพระพระในกาโยผมนอลนำให้จีบไปแซ่กลมโอ้โยได้ใส่ไปเชียกสกอยังอายุนั่งบนโต้การเงินนั่งเปียเรื่องที่ปีคือเรื่องสกปรกเซบาสกปรกนี่ในเปได้ไปเชียกสกอยังผมกงแต่เวทีจังสลับนี่เซบาสกปรกในแต่เชียเซบาบังประเรื่องที่ไปการชำนาญสักในยุคจนระบายเยอะเตอร์แต่กรุบภูมิหนึ่งอ๋อแกกันตาภูมิให้คือสงัดส่วนเตอร์โกนเลยนะไม่เลยนะคือท่าเตอร์ประเทศไทยจมส้มมันไทยมือมวยเตี๋ยคือปะเชียประวัติเยอะแต่เชียประเชียนิสานโดยตามตะเลโดยเชียนโดยตามไอ้หนุ่มก่อชีแดงละหนังละนี่คือทาลูกหนุ่มปานะลูกปามหมอเตี้ยเตี้ยเอายืนเสมอติดตัวเมียนเนี่ยได้เมียนได้เมียนโลทมทมฮะให้เนี่ยแตงลูกมันแมนเชียสันฉีดขมายเตนี่คุยอ่อนคุยท้าอลูกอภิบาลไข่บานสลับประเชียกสิกรเตลูกอภิบาลไข่บานจกตะดอเตยืงเหมือนได้ลิโซทาลูกอภิมาไข่เตลูกคางมันตีเจตใจกสิกรเตไอเลิกปีนี้เจยืงมีลิโซตะดอกะรันในพวกรวยเลือดตามมันตีแกออกนุษย์ได้ปัญหาแตงใบหรือได้ลูกสังเตียวบานเลิกหลังนั่งตาขณะปะสังครูเชิดอาช่วยอย่างไม่ลูกสังเตียวอาช่วยอย่างไม่บาสถานการณ์นโยบายยังเราเป็นในจบแกงตัวใบเชียสถานการเหมือนตอนดอสไลบานในเรื่องแต่ยังจังมันสมัยนี้กับอดชอซาลังเป็นกันด้วยตัวใบเชียยืงเชียดำนางเรียกจวบเช่าในหลายเต้เหมือนตอนเมียนตะโจโยตัวเนี่ยตียืงโยกับไอ้ยืนในสเพียกันด้วยก็เป็นแต่ปุ่ยยืงเมียนดำนางเรียกจวบเช่าใบรูปนี้คือในขายบัตรบองยืงเหมือนได้สุขเจ้าเต้เนื้อไว้ได้เชียบันดังระบบปิเชียประวัติเมนเต้นบันดังระบบปิเชียประวัติมอโจแต่ทางคณะปะสังครุเชียเต้ตัวใบตามกรมประชาคมสังกัดกรมประชาสรคมค่ายระบบยืนกระดอยมอโจตามระยะปุ่ยยืงปีปลัวปุ่ยปิเชียประวัติลูกอัดเงี้ยสังคมไอ้ชินังคณะปะปิเชียชมเต้ยืงสมอกุลตอนมนตรียังออกก้นแต่ตอนปลิตเหียนแต่บ้านบางหายในเพียรอับเฉกเกิดแต่บ้านโจรวมสหกาชิมวยนังยืงในขนมกาดอกทรายปัญหาชุนประจิตจิตบางหายเอ่ยเคยท้าแต่งปลิตเหียนแต่งมนตรีเดชกาก็ลุกยืดได้ลุกจังปานเอ๋ลุกจังอ้อยมีการอภิวัตปฎประกอบถ้าเป็นมีการอภิวัตปฎประกอบมนตรีเดชกาปลิตเหียนยืงนังไอ้เด็กหนึ่งบ้านตัวลอยประวิวัตประโลบ้านซ้อมรุมอย่างติดมือไทยมวยเลียนเรียปลาเลงจิตในแต่รู้ระเบิดและกักงายืงเชียบเชียบประวัติเฮียนเมียนมาเตะรอกโชว์บนเช่นมาเตะระบบครัวโดยจิตใจนั่งจังมาชุบชมเคลียในตีกันดาแขกปัตตบองเฮยมาเตะระบบบองโอนเชียบเตะสำหรับก่อสร้างประเทศชีวิตเฮยยืงนั่งบนโต้ออยเมียนกาบังเกิดออยเมียนเวติกาตามระยะภูมิระยะคมสังกัดนี่บนโต้ตะเตียอากุลลูกจุ่มเตียบสมอากุลสักใดเรกาพุทธบาทជាលោកនាងអ្នកស្ដាប់ជាទីមេត្រីការដុតចោលកំទេចក្រណាត់ថង់ផ្លាស្ទិកនិងថ្មពិលវាបានបំពុលបរិស្ថានខ្លាំងក្លាដែលធ្វើឲ្យឧស្ម័នកាបូនិកបំភាយទៅក្នុងបរិយាកាសហើយវាជាចំណែកមួយនាំឲ្យអាកាសធាតុប្រែប្រួលចំពោះមនុស្សរស់នៅជុំវិញកន្លែងដុតនិងទទួលស្រូបយកផ្សែងនោះអាចពុលឬចុះខ្សោយសុខភាពធ្ងន់ធ្ងរប៉ុន្តែតាមបណ្ដារោងចក្រកាត់ដេរជាច្រើននៅក្នុងខណ្ឌពោធិ៍សាត់ជ័យរាជធានីភ្នំពេញបានដុតកំទេចក្រណាត់ទាំងនោះដើម្បីយកចំហាយវាទៅអ៊ុតសម្លៀកបំពាក់តើការដុតកំទេចក្រណាត់នោះមានប្រតិកម្មពីប្រជាពលរដ្ឋដែលរស់នៅជុំវិញនោះដែរឬទេស
มสตาสกเรริการบอลลุกสไรอกซาบุรีโดยต่อเติมกรรมก้อนนังประเจี๊ยบรอดดารุ่นเลยกับใบรงจากัดเด็กน้องคันโปแซนเจย์บานในดังท้าคลั่นอักระห้อยเจงปีบมปงไซด์ได้กำปงดัดกำติกระนับบานเทือไอปุกควัดดอกดังหามโจลตะขนมคล้วนบันดาลไอจังกอ้วนนังชื่อกบาลเนื้อลวดดอกเครื่องเต้นในกับใบรงจากเอ็มใบแทงท่ารงจากนู้ตั้งแต่ดับเจ้ากำติกระนับในซาปีสมเดียบมเปะดามใบยกจำหายตึกตัวอดขาไอลูกใส่บันตอท่ากัดดัดกำติกระนับคือเฟิร์สเตอร์รอไงกรมกรุษาควัดเตียงชักเตียงเขมงรถโจลตะขนมเตะหายบานเชื้อดำใบเกิดอาชง่ายติดใส่หนุปันใต้ใส่หนุบานเชื้อโจลตะขนมเตะทมคลันอักระคลังเหนือเปลี่ยนเงียบบ่หนึ่งอากาศเทียดอับอัวเวดจัดเตะเป็นยังได้เวหอยโจลเตะหอยโจลไอได้ยังละไปโจลคลังไอเต้าโจลเป็นเตะมองนี่ไอเวกี่เตะไปไอเวปงไปเห็นเตะไปจ้ะไปยังเห็นบันเอาแขไปทมไปจ้ะไปทมใส่ไปยมสาวยี่เหียงอาได้นั่งปัญญมเตือนนะแขกยมหมดโจลขนองเลยจังกรรมกรไม่รู้หมกไปใครแต่ใกล้แบบดังท้าเนื้อเปรคละกอดกำปงเฟือก้าบานตะตัวคลันอักระในใส่ดัดกำติกระนับห้อยโจบนตบเฟือก้าเผื่อชื่อกับบ้านนึงจังกระอุดใส่ย่อห้อยกู้โจลงจามาแพลนแพลนแต่แต่ดังนั้นจะรอไงไม่ได้ทมคลันเปรห้อยโจลงจามรองร้องว่าหันได้เนี่ยแต่แต่ไปอดยู่ไปมาแพลนแพลนได้เนี่ยพอรอดได้รู้เนยครับอัดเปิดแสงหอยปีกาบัดกำจิกระนัดบานอาอางท้ากวาดบาร้อมปีสกปรกก้นโตจดแต่ไงนักเกตุยก้าเกตดอดเลยพอนับเกตดอดเลยเชียมมึงจะฝังล้างเกตดอดเลยจะฝังล้างดอดกีเมียนดอดกระนัดคล้าวิออกคล้าอ่านึ่งกีโยจมหายไปทางอดทางอดขาไอ้กีเนี่ยบอดโจกตองแกชัยเตยเขาปฏิหารจ้าเอาคุณที่ถึงพวกคนรู้เนยนั่งอยู่ให้บาร้อมเจตีสวัสดิ์เพียบสกปรกยืนสกปรกเจตแต่บาร้อมแต่ก่อนจะเบอร์อ้อยยมเต็งใจมุกี้ยมหมอนเมียนแต่เพียงใจตีกรรมการนี้ชมุสไรม้าหมายดังท้ากดจูบเตะในกระบายโรงจะกัดเดบุญชนามหายกวาดฮัตคลันสายโปสเตอร์รอทั้งไงได้โรงจะหนึ่งมกเตะบันดับกำติกระนัดโจลเป้งบรรจบเด็กในเปลือกกรรมกอตาวาเก็บบานเรือเปลือกบันกำติกระนัดคือขนมเมากรรมกอได้เหมือนเนยขนมบรรจบจูบสายเบียบบานปะปัวกรรมกอดอกดังหามเชนโจลเปิดเปลือกกาเตวิงปังปอนเดชาเป็นดองห้ามต้องทำลันเวียดเงียมเงียมทำไปอยู่ดองห้ามมีทำลันเออทางสุกบาสิไรกรรมก็ดัดใจเตี้ยไอ้ดังท้ากอดขมิ้นจมรือเตี้ยมามันไตรเปียป้อนมันจ่อเมื่อหนึ่งอบรมถ่ายกายมันเอาดัดกำติกระนับยกจมหายตึกอดขาอันหนุกรรมก็รูปนุกกับบานอ่างได้ท้าเปิดคละถ่ายกายบานยกอ้อดัดเฉมวยหนึ่งกำติกระนับได้คือวิบานช่วยบันทอยขันอักระบานคละปนใต้การดับรอดไงเวียเทื่อไอสกปรกในรูในกระใบบ่มปงบ่มหอยนุ่มมันหล่อได้รูบ่มปงบ่มหอยแสงดัดเตี๊ยบเป๊ะเป็นชาวบ่มอกชาวเป็นบรรทุกได้กรรมก็จูดเด็กอันนั้นยังเธอการยังเธอการดอต่างหามาแต่ดอต่างหามเวียทุ่มกำไตยังเธอไม่อยู่เวียทุ่มไหมคลันทุ่มคลันกันนัดคลันไหนนั่งจนหน้าเวียหอยโจเลยกำไตยังเธอไม่ไปยังกรรมก็เก๋ยังห้ามขวดเก๋ไม่บ้านหรอกกอดดับหล่อนจ้ะตัวยังโกนใจเก๋ได้ห้ามขวดมาเยอะบนเยื่อจิตกี่ไม่เวียทุ่มคลันให้เราปลาปอเราส่งเพียบเยอะโดยชาติจมือโดยเจียสวดยังเตยอะไรปุ่งกอยังเตยอันนั้นวิปลาปออะไรการใส่นั่งรถสบายใส่นั่งวิชงี้มาทุ่มชงี้มาขวามอวิตามโจดอกเตะเราเลยยังวิชาบันดันไม่ตามเอียงที่ปรึกษาออมกระทรวงสุขาภิบาลนังเชี่ยนยุมันเชี่ยมันโดนเชี่ยกำจัดโรคระบายหนึ่งห้องต้นบ้านปัญจลธาร้อยกาดอกดังหามโจนับใส่ปุ๋ยตั้งแต่รองนักกาปะป้อดอกสุดสุดหนึ่งรองในจมื้อเชี่ยนติดดาวระบายประสันบาประปวนกาเปียระบาเวียจอกใส่ใส่เงินกาไอ้สมนอหรือเซิงเซิงแต่ป้อนก่อนนะจะกาใส่เนี่ยนะเวียเงินตกในสารเชื้อมาจากนู่นไอ้มาสารเชื้อมาจากนู่นนะไอ้เชื้อสารเชื้อได้เงินชิบปุ่นทั้งที่กาได้ไอ้สกตัวเชื้อได้ไอ้ชลองส่วนนั่นก็เวียเงินมีปัญหาได้ตกเพียรตูเตอร์เดือดสู้ตัวทานเดือดปีก่อนนะเดือดปีแต่สารเชื้อได้เงินชิบปุ่นบอสันอยู่เงินขนมใส่เงินนั่งนะยมเยียตูเตอร์ที่ป้าก่อนนะจะมีจูนตูเตอร์ที่เวียเงินตกในสารเชื้อมาจากนู่นแต่ไอ้เพื่อป้าป้อนตกเพียรแซมพอดแต่ปอนทางซูนนั่งจมือแต่แต่เต็มทางซูนจำนายกระจายมันดัดเนียงมาไอ้กระเตจมือพเนจรในขาดตะไคร้ปนยอดบันทายทาสายแตงหลายประสันบันเนื้อรวงเนยกระใบสายหอยอยู่ตื้อวีไอ้ปะปอดอกพเนจรได้บันดาลอารีไก่พเนจรตายเบี้ยมันไอ้ปะปอเติบเตยขนมในพเนจรคนแรกสมัยนี้ที่อ่อนนิ่มไอ้โจตัวบอลตัวขังขนมเงินสารเกียรติอ่อนนั้นวีไอ้บันดาลไอ้อันเดียร์วีพเนจรไอ้ไอ้เรียพเนจรบานจังนะบานเกียรติเซ็ตเราต้องทำมันเลยจะเกียรติใส่ในโจ้โดยยังจุบอะไรใส่ในโจ้ตลอดครองสุดวิอาจมีออกซิเดกรรมลดครองสุด
ตะป้อนปัญหาดัดกำติกระนัดในตามโรงจักรกัดเดนิบนไตรกระทรวงปาริธานสมมันบรรเจงชมูบานในดังท้ากระทรวงปาริธานบานห้ามมันเอาเมียนจาดัดกำติกระนัดหรือพลาสติกนุกโรเบียเมียนเจียดปลคลังปะป้อนดัดสกปรกมนุกหายกอเวียบานบังก้ออุสมันกาบนเล็กบอมเพียจะเลือปริยากะนอมไอแผ่นใดลางกำไดที่หัดพาลมุ้ยนอมไออากาศเทศปลายปลุลโลกบรรจาท่ากลายปีกำติกระนัดหมอเปิลทองพลาสติกจอสบายเจิงหรือกองล้านกองมาโต้ได้ยกเตาบังกัดเพลิงหรือคลาเตียดเพื่อชราบันบัดรมเลียเยเจ้าบนใต้สำนอภายนุมันเงยระเลียจะขนมใดเตะวิทเทอร์ไอเกียตโปลได้กลับขนมใดน้อมใหม่ใดขดคลังหายเนี่ยได้ดัดนุกวาดบานรองหรือพาปะปัวเกียตโปลคังสกปรกมนเกเนียงขยมอกสายบริดจิวอาจิสไรนุ่มปิงជាបន្តទៅទៀតនេះខ្ញុំបាទលេងម៉ាលីសូមជូនព័ត៌មានបញ្ចប់កងកម្លាំងអាជ្ញាធរប៉ូលីសនិងទាហានជាច្រើនអ្នកត្រូវបានគេដាក់ពង្រាយនៅតាមចំណុចគោលដៅក្នុងទីរួមខេត្តនឹងនៅតាមដងផ្លូវជាច្រើនកន្លែងនៅស្រុកមួយចំនួនផ្សេងទៀតក្នុងខេត្តបាត់ដំបងកងកម្លាំងអាជ្ញាធរនៅតាមស្រុកគោលដៅទាំងនោះបានស្ទាក់បញ្ឈប់រថយន្តម៉ាស៊ីនគោយន្តនិងម៉ូតូជាច្រើនគ្រឿងមិនអោយប្រជាពលរដ្ឋទាំងនោះទៅចូលរួមស្ដាប់សេចក្តីថ្លែងការណ៍នយោបាយរបស់មេបកប្រឆាំងមន្ត្រីគណៈបកសង្គ្រោះជាតិនិងមន្ត្រីអង្គការសង្គមស៊ីវិលបានចាត់ទុកថានេះជារូបភាពគំរាមកំហែងបិទសិទ្ធិសេរីភាពបញ្ចេញមតិរបស់ប្រជាពលរដ្ឋបាតកោខ្មែរប្រមាណ 2,000 នាក់នៅប្រទេសកូរ៉េខាងត្បូងបាននាំគ្នាធ្វើបាតកម្មនៅទីក្រុងសេអ៊ូលនៅថ្ងៃទី12ខែមករាថ្កោលទោសចំពោះរដ្ឋាភិបាលកម្ពុជាដែលបានបាញ់បង្ក្រាបកម្មករតវ៉ាទាមទារដំឡើងប្រាក់ខែ160ដុល្លារនៅផ្លូវវែងស្រេងបណ្ដាប្រទេសនៅទ្វីបអាស៊ីនិងទ្វីបអឺរ៉ុបខ្លះដែលមានពលរដ្ឋខ្មែររស់នៅក៏បាននាំគ្នាប្រឆាំងចំពោះទង្វើរបស់រដ្ឋាភិបាលនិងទាមទារឲ្យរដ្ឋាភិបាលដោះលែងមនុស្ស23នាក់ដែលឃុំខ្លួនឲ្យមានសេរីភាពវិញចៅលោកនាងកញ្ញាប្រិមមអ្នកស្ដាប់ជាទីមេត្រីកម្មវិធីផ្សាយរយៈពេល1ម៉ោងនៃវិទ្យុអស៊ីសេរីជាភាសាខ្មែរនៅពេលនេះសូមចាប់តែប៉ុណ្ណេះវិទ្យុអស៊ីសេរីផ្សាយតាមរយៈរលកធាតុអាកាសខ្លីឬ Shortwave តាមកម្រិតនិងកម្ពស់ដូចតទៅនេះពេលព្រឹកចាប់ពីម៉ោង5កន្លះដល់ម៉ោង6កន្លះម៉ោងនៅកម្ពុជាលោកអ្នកនាងនឹងអាចស្ដាប់វិទ្យុអស៊ីសេរីតាមរយៈរលកធាតុអាកាសខ្លី17735 kHz ស្មើនឹងកម្ពស់17ម៉ែត្រពេលយប់ចាប់ពីម៉ោង7កន្លះដល់ម៉ោង8កន្លះតាមរយៈរលកធាតុអាកាសខ្លី11850 kHz ស្មើនឹងកម្ពស់25ម៉ែត្រលោកអ្នកនាងកញ្ញាក៏អាចស្ដាប់ការផ្សាយផ្ទាល់របស់វិទ្យុអេស៊ីសេរីដោយចូលទៅកាន់គេហទំព័រ www.rfa.org/ខ្មែរនឹងស្ដាប់តាមការផ្សាយបន្តរបស់វិទ្យុ FM មួយចំនួនដូចតទៅវិទ្យុសំឡេងកូនខ្មែរ FM 88.70 MHz នៅខេត្តកំពតដែលផ្សាយនៅពេលព្រឹកចាប់ពីម៉ោង7ដល់ម៉ោង8និងនៅពេលយប់ចាប់ពីម៉ោង9ដល់ម៉ោង10យប់វិទ្យុមណ្ឌលព័ត៌មានស្ត្រីកម្ពុជា FM 102 MHz នៅភ្នំពេញ FM 104.25 MHz នៅខេត្តកំពង់ធំនិង FM 92.25 MHz នៅខេត្តស្វាយរៀងដែលផ្សាយនៅពេលព្រឹកចាប់ពីម៉ោង7ដល់ម៉ោង8នៅពេលយប់ចាប់ពីម៉ោង10កន្លះដល់ម៉ោង11កន្លះវិទ្យុសម្បុកឃុំ FM 105 MHz នៅពេលព្រឹកចាប់ពីម៉ោង6ដល់ម៉ោង7និងនៅពេលយប់ចាប់ពីម៉ោង8កន្លះដល់ម៉ោង9កន្លះវិទ្យុ FM 90 MHz នៅភ្នំពេញវិទ្យុឃ្លាំងមឿង FM 90.25 MHz នៅខេត្តបាត់ដំបងវិទ្យុស្ទឹងសែន FM 88.5 MHz នៅខេត្តកំពង់ធំនិងវិទ្យុគិរីដងរែក FM 90.25 MHz នៅខេត្តបន្ទាយមានជ័យដែលផ្សាយនៅពេលព្រឹកចាប់ពីម៉ោង6កន្លះដល់ម៉ោង7កន្លះនិងពេលយប់ចាប់ពីម៉ោង9កន្លះដល់ម៉ោង10កន្លះវិទ្យុអង្គររដ្ឋា FM 95.5 MHz នៅខេត្តស្ទឹងរៀប
นักสายในเปย์พระจะไปมองปรำปีดำมองปรำใบหนึ่งในเปย์ยกจะไปมองดับกันละดำมองดับมือกันละหนึ่งวิจุสมัยอันตรายเทวีเอฟเอ็มการสับจิตมาเพย์ปรำเมกะเฮิร์ตในแคดซิมรีบได้นักสายในเปย์พระจะไปมองปรำปีดำมองปรำใบหนึ่งในเปย์ยกจะไปมองปรำบุญดำมองดับหยุดยังเข้มส่งจูนโปดอลูกเนียงพร้อมเตียงกรมครูซาเตียงอ้อไอจูประกอบแต่หนึ่งสักใดศกสักใดจำรานรงเรืองกบใบ